가자 가자 일로와 일로와 저쪽 아냐 일로와 일로와 가자 가자 일로와 일로와 가자 일로 가자 거기 뭐 있어? 일로와 둘이야 일로와 가자 내가 일로 일로와 가자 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 일로와 일로와 거기 아냐 일로와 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 일로가자 꼬랑귀 확 올라가서 풀냄새 맡으니까 자 불냄새가 듣기좋아 불냄새가 듣기좋아 가자 일로와 가자 이리와 이리 가야죠 이거 깎아야돼 이리와 이렇게 닦아야 돼 일로 와봐 이렇게 삐죽 튀어나서 닦아야 돼 일로와 일로와 됐어 됐어 안해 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 됐어 과연 뭐 갔나? 아이고 가자 됐어 가자 일로와 일로